যে মাইয়াফুয়ায়ে জামাইরে টিঁয়া দিয়োরে জামাই লইয়ে, এ মাইয়াফুয়া ইবায়ে জামাইর হতা যদি ন মানে দইলে, মাইয়াফুয়া ইবা জামাইর নাফরমান ন অইবো? আল্লার নবী জনাব রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মাইয়াফুয়াইন্দরত্তুন জামাইর মর্তবা হদ্দুর দেহাইয়ে হই ফারনে? সাহাবায়ে কেরাম অক্কলর মুনত্তুন আইয়োরে আল্লার নবীর সামনে আইয়োরে উট উদুনে সইদা গরের। কিয়ে সইদা গরেদ্দে? উঁড়ে সইদা গরেদ্দে। এতুনর মাঝে সাহাবায়ে কেরাম অক্কলে সুয়াল গরেদ্দে, ইয়া রাসূলাল্লাহ, ইতারাত্তুন আরো আঁরা হকদার বেশি ন, অনরে সইদা গরিবার? কিয়া? ইতারা তো হদুন হাইওয়ান, ইতারারে আল্লার এবাদত গরিবাল্লা ন হঅ, আঁরারে তো আল্লার এবাদত গরিবাল্লা হইয়ে, আঁরারে তো অনরে রসুল মাইনতো হইয়ে, আঁরা যদি অনরে রসুল মানি দইলে অনরে আঁরা সইদা গরি ন ফাইত্তাম। এতুনর মাঝে আল্লার নবী জনাব রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তোঁয়ারা দুনিয়া ইয়ানর মাঝে আল্লাহ বাদে হনিক্যারে সইদা গরি ন ফারিবা। যদি সে দুনিয়া ইয়ানর মাঝে হনিক্যারে সইদা গরিবার এজাজত থাকিতো, لو كنت آمر أحدا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها। হদ্দে আঁই হদ্দে হুকুম দিতাম দে মাইয়াফুয়াইন্দরে, হদ্দে তোঁয়ারা তোঁয়ারার জামাই অক্কলরে সইদা গরো গই। তইলে জামাই অক্কলর দাম মাইয়াফুয়াইন্দর, বউয়াইন্দর মনত্তুন এক্কা এক্কা বেশি নে বেশি বেশি? বউত বেশি। অ বাজি অল, ইয়ার ফরেও মাইয়াফুয়া ইবায়ে হতা ন মানের। ইবা টিঁয়া লইয়োরে তোরে চলাদ্দে তল্লা। আজিয়া চলেদ্দে জমানা ইবাত আঁরা বেগ্গুলুনে এক্কান জিনিস ভাফিয়োরে উর গরি ন ফারির। দেশর মাঝে আছিল দে মুসলমানর মা বইনাইন জামাইর হতা মতিন চলিতো। চলেদ্দে জমানা ইবার মাঝে আইয়োরে মুসলমানর মা বইনাইন জামাইর হতা মতিন ন চলে। ন চলেদ্দে তিন্নান হারন। হওয়ান? তিন্নান। 1 লম্বরর মাঝে ফুয়ারে বিয়া গরাইদ্দে ডঁর মাইনষর জোর ফুয়া অথবা গরিব মাইনষর জোর ফুয়া। বিয়া গরাইবার সময় মাঝে আঁরা মাইয়াফুয়ার বউরত্তুন টিঁয়া ফইসা যৌতুক লইদ্দে ইয়ানর হারনে। হতা বুঝিন নে? ইয়ানর হারনে। ইয়ানর জরিয়া নিজল্লা দিয়ান নোকসান। হওয়ান? দিয়ান। কি কি? 1 লম্বরর মাঝে অইলদে তোঁয়ার উঅরে ইয়ান খরচ থাই যাইবো। আল্লাহ রব্বুল আলামিন আল্লার বন্দার গুনাহ ফত্তি এক্কানরে মাফ গরে। কুরআনর মাঝে ফরমাদ্দে আল্লার বন্দা অক্কলর গুনাহ আল্লাহ রব্বুল আলামিন শিরিক গুনাহ বাদে বেগ্গুলো মাফ গরে। কিন্তু আল্লার বন্দার গুনাহ এক্কান গুনারে মাফ ন গরে দে ইয়ান অইলদে হুকুকুল এবাদ, ফরিয়ার হকরে মাফ ন গরে। হনিক্যারে জোরফুয়া দিবার সময় যৌতুক দেদ্দে ইয়ান মাইয়াফুয়ার বাফে, মাইয়াফুয়ার মায়ে, মাইয়াফুয়ায়ে হনো জাগার মাঝে রাজি রব্বত অইয়োরে দেদ্দে আছে না? খুশি গরিয়োরে আছে না? হদ্দে হুজুর ন তো, এন্দিল্লা ন। কেন দে? আঁর জোর ফুয়া উয়া তার মাঝে যেত্তর মাঝে গম লাইগ্যে, ইতার মাঝে হতা এক্কান এন্দিল্লা হইয়ে দিয়া, কেন হইয়ে দে? আঁর জোর ফুয়া যদি তোঁয়াত্তু লই যদ্দে অইলে, তইলে আঁর জোর ফুয়ারে দিয়ুম দিন বাদে তোঁয়ার ফুয়ারে আঁই কিছু হাদিয়া দিয়ুম, তোঁয়ার ফুয়ারে আঁত্তু গম লাইগ্যে। ইবারে যদি তুঁই এন হঅ, অ বাজি তোঁয়াত্তু যেত্তর মাঝে আঁর ফুয়া গম লাইগ্যে বুলি হঅর, আঁইও তোঁয়ার জোর ফুয়া আঁত্তুনো গম লাগের, আঁই আনিয়ুম, তোঁয়াত্তু দিবা দিন কিচ্ছু আঁর ফুয়াল্লা ন চাই, ন দিয়ো। মাইয়াফুয়ার বাফে দিবো নে? দিবো নে? দের কিয়ল্লা? ইতার জোর ফুয়াল্লা জামাই লাগের, জামাইও গম মিক্কা ফাইয়্যে হিসাবে ইতার ঘুষ দিয়োরে লদ্দে। এন ন নে? এতে হাদিয়া দেদ্দে নে ঘুষ দি লদ্দে? হনিক্যারে হতা ইয়ান যদি হইলে মাইয়াফুয়ার মা বাফে দিবো নে? ন দিবো। তই তুঁই লদ্দে ইবা, ঘুষ লদ্দে, যৌতুক লদ্দে ইবা। অ বাজি অল, যেত্তর মাঝে বলে আল্লার বন্দা অক্কলর দরমিয়ানর মাঝে ঘুষ দে জিনিস ইয়ান বলে আম অই যাইবোই। কি অই যাইবোই? আম অই যাইবোই। অদে টেম ইয়ানর মাঝে আল্লাহ রব্বুল আলামিনে বেইজ্জতি হদে ইয়ানরে হদে আম গরি দি ফেলাইবো। 2 লম্বরর মাঝে আল্লার বন্দা অক্কলর দিলর মাঝে গায়রত ডররে ঢালি দি ফেলাইবো। কাফের মুশরিক অক্কলরে আগর মুসলমানে ডরাইতো না? অ বাজি, আগর মুসলমানে ন ডরাইতো তো ন ডরাইতো। কাফের মুশরিক অক্কলে আইজ ফইয্যন্ত আগর মুসলমানর নাম ধইল্লে ডরা। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, ইবা আল্লার নবীর সাহাবী। কিতাবর মাঝে এক্কান লেখা আছে দে, অদে যহন উগ্গুয়া মানুষ স্বপ্নর মাঝে এহতেলাম, ঘুমর মাঝে এহতেলাম ন, এন্দিল্লা স্বপ্ন দুশি যদি অয় দে অইলে, অদে মানুষ ইবায়ে রাতিয়া নেডিবার সত, অদে সিনার মাঝে হযরত উমরর নাম্মান লেখিলে, হযরত উমরর নাম্মান যদি লেখিয়রে নেইট্টে দে অইলে, অদে মানুষ ইবারে জাইতানে বলে ধোঁয়া দিয়রে স্বপ্ন দুশর মাঝে ফেলাই ন ফারিবো। কিয়া? হদে শয়তান হদে ইনে, এই ইবলিসে বলে শয়তানর ফুয়াইন্দে হযরত উমররে এন ডরা, এন ডরা। হযরত উমরর নাম দেখিলে তো বলে ডরে দাগই। তইলে এক্কা এক্কা ডরাইতো না বেশি ডরাইতো? যেত্তর মাঝে বলে গুসা আম অই যাইবই। অদে ঠাইম ইয়ানর মাঝে আল্লার বন্দা অক্কলর দিলর মাঝে গাইরর ডররে ঢালি দি ফেলাইবো। আজিয়া গাইরর ডর আছে নে নাই? অ বাজি অল, দেশর মাঝে এক্কান মাহাল্লার মাঝে 1000 ফইয্যন্ত মুসলমান, এক্কান মাহাল্লার মাঝে 2000-অত্তুন বেশি মুসলমান। এ মুসলমান অক্কলর মাহাল্লার মাঝে আইয়রে একজন বা দুইজন লুন্ঠিং আইয়রে দুয়া তিন্না মাইনষরে বাঁধিয়রে লই যারগই দে। হনো উগ্গুয়া মুসলমানে যাইয়রে ইতারার লই মোকাবেলা গরিবাল্লা বুলি তৈয়ার আছিল নে নাই? আছিল নে? নাই। নাই কা? ইতারার দিলর মাঝে আল্লাহ রব্বুল আলামিনে গাইরত ডর যিয়ান আছে ইয়ানরে ঢালি দিয়ে দে তল্লা, ইয়ান ঢালি কে দিয়ে, আঁরার ভুতরে গুসা আম অই গিয়ে দে তল্লা। তই যৌতুক হদ্দে ইবায়ও এক লম্বরর মাঝে ঘুষ, দুই লম্বরর মাঝে ইবা খরচ। অ বাজি, যেদুন নেককার হাম গরিবা গরো গই, যেদুন চিল্লা হাড়িবা হারো গই। অ বাজি, ইয়া উগ্গুয়া ফইগা শরীয়ত নেলাই, জামাইরে বলে যৌতুক টিঁয়া দি দি ভালোই, আগর বলে জামাইরে বলে তিন চিল্লা দে ফরে মুসলমান বানা দে। তুই ইয়ার আগে মুসলমান ন আছিল? তুই ইয়ার আগে মুসলমান ন তাইলে তুই টিঁয়া দিয়েরে কিল্লা মগ উগ্গুয়ারে দর, জরবো। ইতারা কাইজ্জা বাফে 20-25 বছর মুসলমান বানাই ন ফারে, আজিয়া তর জরবারে দিবাল্লা নাকি তুই মুসলমান বানাতে? ইতারা তিন চিল্লা হাড়ি আই বিয়া টিয়া গরি বাদে, অ বাজি, আগে তো হনো হবান শুক্কুরবারে জুমার নমাজ ফরিতো। তিন চিল্লা হাড়িবার আগে। ইয়া তিন চিল্লা হাড়ি আই বাদে, বউ তো যেত্তর মাঝে আনি ফেলাইয়ে, শুক্কুরবারে জুমাত ন যা। হনে? বউ আইন্নে দিতে তিন চিল্লা হাইট্টে দেবো, যৌতুকর টিয়া লই। এতে শুক্কুরবারে জুমাত ন যা। জুমাত ন যাইয়রে, এবেলা রাস্তা হুদুর নেলাইয়ে। হদে উডা তুই জুমাত কা ন গেলি উডা, এদিন নেনে তিন চিল্লা হাড়ি আইচ্ছস দে, হদে উডা তিন চিল্লা হাড়ি দে, হদে বউত মসলা শিখি ফেলাই। কি শিখ্যস? হদে শুক্কুরবারে জুমার নমাজ ইন ফরজ নমাজর এত্তর ন। কেন হইয়ে দে? শুক্কুরবারে জুমার নমাজ ইন ফরজ নমাজর এত্তর ন। এতে জুমা এরি দিবা লাগে। তে এরি কা দে, ইতে তো হালা টিয়া লই তিন চিল্লা ন যা। দুই লম্বরত, এই যৌতুকর টিয়া লইয়েরে মাইয়াফুয়ারে বিয়া গরদ্দে। মাইয়াফুয়া চাইয়রে গম মাইনষর জরফা ন আনে, শুধু টিয়াল্লা বুলিয়রে, ডঁর মানুষ জরফা অইলে অক গই, অ বাজি, ক্যাম্পর মাঝে আইয়রে, এন মানুষ ডঁর মানুষ বইন্নে, যারারে দেশর মাঝে তারার জরফাইন্দে, তারার জরফাইন্দরে এতে, অ বাজি, গম মাইনষর অথবা ডঁর আরির বেডির ফুয়াইন্দে তো ন লইবো। এন্দিল্লা মানুষ জাগা ইয়ানর মাঝে আইয়েরে ডঁর মানুষ বইন্নে ন বনে? ইতার জরবারে হনোদিন কুরআন হাদিসর এলম ফরাইয়ে দে নাই। ইতার জরবারে আল্লাহ আল্লার রসুলর ফরিচয় দিয়ে দে নাই। এন্দিল্লা উগ্গুয়া মাইয়াফুয়ারে যেত্তর মাঝে টিয়া দাহাইয়ে, তার ঘরর মাঝে টিয়া দি যেত্তর মাঝে আইন্নে, অ বাজি, মাইয়াফুয়া ইবারে আল্লাহ, ই মাইয়াফুয়া ইবায়ে আল্লাহ আল্লার রসুলরে ন চিনে, তুই জামাই দিয়ানরে হন্দু চিনিবো? তইলে মাইয়াফুয়া বিয়া গরা ফইল্লে ফইলা লম্বর মাঝে যৌতুক বাদ দিয়া ফরিবো। দুই লম্বর মাঝে মাইয়াফুয়া ইবা নেককার মাইয়াফুয়া আনা ফরিবো। তিন লম্বর মাঝে আইয়রে তুঁয়ার যৌতুক লইয়রে বিয়া গরদ্দে মাইয়াফুয়া ইবায়ে তুঁয়ার হতা ন মানিলে গুনা ন অইবো। কেন হইয়ি দে? যে মাইয়াফুয়ায়ে জামাইরে টিয়া দিয়রে জামাই লইয়ে, এ মাইয়াফুয়া ইবায়ে জামাইর হতা যদি ন মানে দে অইলে, মাইয়াফুয়া ইবা জামাইর নাফরমান ন অইবো। আল্লার নবী জনাব রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মাইয়াফুয়াইনরত্তুন জামাইর মর্তবা হদ্দুর দেহাইয়ে হই ফারনে? সাহাবায়ে কেরাম অক্কলর মনত্তুন আইয়রে আল্লার নবীর সামনে আইয়রে উট দুনে সইদা গরের। কিয়ে সইদা গরেদ্দে? উটে সইদা গরেদ্দে। এতনর মাঝে সাহাবায়ে কেরাম অক্কলে সুয়াল গরেদ্দে, ইয়া রাসূলাল্লাহ, ইতারাত্তুন আরো আঁরা হকদার বেশি নঅ, অনরে সইদা গরিবার? কিয়া? ইতারা তো হদুন হাইওয়ান, ইতারারে আল্লার এবাদত গরিবাল্লা নঅ হঅ। আঁরারে তো আল্লার এবাদত গরিবাল্লা হইয়ে, আঁরারে তো অনরে রসুল মাইনতো হইয়ে, আঁরা যদি অনরে রসুল মানিদ্দে অইলে অনরে আঁরা সইদা গরি নঅ ফাইত্তাম। এতনর মাঝে আল্লার নবী জনাব রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তোঁয়ারা দুনিয়া ইয়ানর মাঝে আল্লাহ বাদে হনিক্কারে সইদা গরি নঅ ফারিবা। যদি সে দুনিয়া ইয়ানর মাঝে হনিক্কারে সইদা গরিবার এজাজত থাকিতো, لو كنت آمر أحدا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها। হদ্দে আঁই হদ্দে হুকুম দিতাম দে মাইয়াফুয়াইনরে, হদ্দে তোঁয়ারা তোঁয়ারার জামাই অক্কলরে সইদা গরো গই। তইলে জামাই অক্কলর দাম মাইয়াফুয়াইনর, বউয়াইনর মনত্তুন এক্কা এক্কা বেশি নে বেশি বেশি? বউত বেশি। অ বাজি অল, ইয়ার ফরেও মাইয়াফুয়া ইবাye হতা নঅ মানের। ইবা টিঁয়া লইয়রে তোরে চলাদ্দে তল্লা। ইবা টিঁয়া লই তোঁয়ারে চলাদ্দে তল্লা। অ বাজি অল, এন্দিল্লা গরিয়রে যৌতুক আম অই গিয়ে দে। ইতারত্তুন ফালং দের, ইতারত্তুন সোফা দিয়ে, শীতকাইল্লা হম্বল দিয়ে, আতিক্কা রাতিয়া ঘুম গিয়ো। হডে? ইতারও ফালঙত, ইতারও সোফারত, ইতারও হম্বল বেড়াই, ইতারও জরবারে ফুঁয়াতি লই। এন্দিল্লা গরিয়রে ঘুম গিয়ো, ঠিক আছে। আল্লাহ নঅ গরুক, টাইম ইয়ানর মাঝে আজরাইল যদি আইয়ে দে অইলে, আজরাইল যদি আইলে, অ বাজি, আল্লার রহমতর ফরিস্তা যিনে কলিমা ফরা শিকাইবো তোঁয়ারে এতুনত। ইন তোঁয়ার হারামি ফালং ইয়ানর ঢাকে যাইবো নে? যাইবো নে? হম্বল জাফাইয়ে দে হম্বল ইবার ঢাকে যাইবো নে? নঅ যাইবো। অ বাজি, এতুনর মাঝে আতিক্কা যদি মউত আই যাগই, তোঁয়াত্তু কলিমা ছাড়া বেইমান অইয়রে মরা নঅ ফরিবো নে? দুনিয়ার মাঝে দৌলত দিন হতদিন থাকে? অ বাজি, বাজু বাজু জাগার মাঝে এই রোহিঙ্গা কওম ইন এন্দিল্লা নিরস অই গিয়ে দে, বাজু বাজু জাগার মাঝে ফুনি দে, হদ্দে হুজুর, মলই হদ্দে বহাঙ্গারা দিবাল্লা আইস্যিল নি, হদ্দে আতিক্কা মিক্কা ফুঁয়াইজ্জা ফুঁয়াইন্দরে আগত্তু হদ্দে ফাঁচ ছরা দেহাইয়ে, ফাঁচ ছরার মাঝে হদ্দে আন্টি ওয়া নঅ দে বলে, হদ্দে ইয়ানল্লা বুলি হদ্দে ইতে হদ্দে কবুল নঅ হারার। এই দুনিয়ার মাঝে কেন হতা তো লাগের? তুই ইতে বিয়া গরদ্দে কি আন্টিরে নাকি বউরে? আল্লাহ ফরমাদ্দে, الرجال قوامون على النساء بما فضل الله بعضهم على بعض وبما أنفقوا من أموالهم. হদ্দে আঁই মাইয়াফুয়াইন্দরত্তুন মরতফুয়াইন্দরে ফজিলত দিয়ি। বাজ মাইনষরত্তুন বাজ মাইনষরে ফজিলত দে। হদ্দে এন্দিল্লা মাইয়াফুয়াইন্দরত্তুন মরতফুয়াইন্দরে ফজিলত দিয়ি। কিয়ল্লা দিয়ি দে? وبما أنفقوا من أموالهم। হদ্দে যেদুন টিঁয়া ফইসা হরচ গরা ফরে, মাইয়াফুয়াইন্দল্লা যেদুন জরুরিয়াত অক্কল আছে ইনরে ফুরা গরা ফরে, হদ্দে ইন মরতফুয়াইন্দে ফুরা গরে দে তল্লা। তইলে হাত্তু ফুরা গরা ফরিবো? আল্লার নবী ফরমাদ্দে, هل تطعمها إذا طعمت وتكسوها إذا اكتسيت। হদ্দে তুঁই যেন্দিল্লা হর এন্দিল্লা মাইয়াফুয়ারে হাবা ফরিবো। তুঁই যেন্দিল্লা জাগার মাঝে থাকর এন্দিল্লা জাগার মাঝে মাইয়াফুয়াইন্দরে রাখা ফরিবো। ইয়ান যদি আদায় নঅ গরর দে অইলে তোঁয়ার হতা মাইয়াফুয়াত্তু মানা নঅ ফরিবো। ফত্তি জাগার মাঝে হদ্দে হুজুর এক্কা মাইয়াফুয়াইন্দল্লা ওয়াজ গইজ্জো না, মাইয়াফুয়াইন্দল্লা ওয়াজ গরা নঅ ফরিবো। দুনিয়া ইয়ানর মাঝে কুঁইরে যার হাত তার আইজ্জো মানে, মানে নে নঅ মানে? অ বাজি, কুঁইর হদ্দে ইনরে, আজি নাবিনা দুই টাইম ভাত দঅদ্দে, ঘরর মাঝে কুরো তলর মাঝে আতিক্কা যদি শিয়াল আইলে, ঘরত্তু গিরস নেলা ফরে নে? ন ফরে, ন কা ফরে, কুঁইর এগ্গা গুয়া দে তল্লা। কুঁইর ইবা এগ্গা গুয়ার কা। আঁই আজিয়া গিরস্তত্তুন আজিন্না ফিন্না দুই অত্ত ভাত ফাইদ্দে তল্লা। আঁরে এহসানি গইজ্জে দে। এই এহসানিত্তাই কুঁইরে কুরা সঁ গরে দে। ও আরকানর মুসলমানর জওয়ান অল, তুঁই যদি সে মাইয়াফুয়া ইবারে যেতুন জরুরিয়াত আছে, ইনরে যদি ফুরা গরদ্দে অইলে, এ মাইয়াফুয়া ইবা হনদিন, হনদিন তুঁয়ার নাফরমানি ন গরিবো। হনদিন ন গরিবো। হদ্দে হুজুর, ইন হদ্দিন বুইজ্জি বউত। এডে বাজু বাজু জাগা মাঝে আছে, মৌলভী সাব তারারে ইন ইন্দি লই যাগই। এডে আঁরা বাংলাদেশর মাঝে আইয়রে মাইয়াফুয়াইন্দে হদ্দে, আঁরাও ইনসান, তুঁয়ারাও ইনসান। দুনি পার্টি ইনসান যেত্তর মাঝে হদ্দে সমান অধিকার। 2 লম্বরর মাঝে অইলদে তুইও যেন্দিল্লা 1300 টিঁয়া ফর, আঁই এন্দিল্লা 1300 টিঁয়া ফর। তইলে সমান অধিকার। দুনিয়ায় হদিন চলতে দঁর ছড়া আছে নে নাই? যে হনো জাগাত। অবাজি সমান অধিকার বুলি হইয়েরে যদি সে জামাই বউয়ে সমান অধিকার মানি লইলাম, জামাইয়ে হদ্দে ঠিক আছে, তুইও ইনসান, আঁইও ইনসান, সমান অধিকার। ঠিক আছে, আজি অইতে ঘরর মাঝে মাছ আনিয়ুম আঁই, তুই বাছিবি, ঠিক আছে। মাছ আনিয়ুম আঁই, বাছিবি তুই। তইলে রাতিয়া ডেঁডিবার সমত মাঝে মশরি একদিন তুই ঢাকিবি, আর একদিন আঁই ঢাকিয়ুম। বেগ্গুন ফোন ফোন নরা। আর একদিন জামাইত্তুন অসুখ অইয়ে। এদিন জামাইর হাইন। জামাই লেঁড়াত্তু উডি ন ফারে। অইয়ে দে আরো ম্যালেরিয়া। কিয়ে হঁইজ্জে দে? মশায় হঁইজ্জে দে। তে মাইয়াফুয়ায়ে যদি সে হঅ, আজিয়া তো তুঁয়ার হাইন, মশরি ঢাকিতে উডো ন, আঁইত্তু তো উডি ন ফারে। তে তুনর মাঝে মাইয়াফুয়ারে হইলে, তুই এক্কা মশরি ঢাকি দিস না, সমান অধিকার। আইজ্জা হাম ন চলিবো, মশরি আঁই ন ঢাকিয়ুম। এন হইলে উতাত্তুন এক কথা মরি যাগই ন ফরিবো। তইলে জাল্লাইনত্তে কিন্তু এক্কান দুনিয়ার দস্তুর আছে দে, যে যার হা ইতার মানা ফরে, আঁরাত্তুন আল্লারে মানা ফরেদ্দে, আঁরা আল্লার এহসানির তল্লা দে তল্লা, অয় নে ন? দিনে রাইতে 24 ঘন্টা আল্লার এহসানির তলে আঁরা। আঁরারে যদি আল্লায় এহসানি ন গইত্তো, আঁরাত্তু আল্লার হতা মানা ন গইত্তো। এ ন নে? তই এন্দিল্লা, এ মাইয়াফুয়াইন্দর জরুরিয়াত যিন আছে ইন মরতফুয়াইন্দে যদি ফুরা গরেদ্দে অইলে, এ মাইয়াফুয়া ইবাত্তুন জামাইর হতা মানা ফরিবো। তই সমান অধিকার যদি তুয়াইদ্দে অইলে ঘরর মাঝে শান্তি ন আইবো। অবাজি মাহাল্লার মাঝে আজিয়া ক্যাম্পর মাঝে আইয়রে, আঁরাত্তুন এক বল্লা গল্লা উগ্গা উগ্গা মাঝি তিয়া গরা ফইজ্জে নে ন ফরে? ফইজ্জে দে ন নে? আজিয়া যদি সে মাঝি ছাড়া যার যার বদতে থাইতাম বুলিয়রে, এই সমাজ ইন সমাজ ন থাকিতো। এহতাল্লাই দুনিয়ার এক্কান দস্তুর হিসাবে, ঘরর ফ্যামিলি দস্তুর হিসাবে, একজনত্তু ডঁর অওয়া ফরিবো, আর একজনত্তু ছোঁড় অওয়া ফরিবো। অবাজি মাইয়াফুয়াত্তুন মরতফুয়ার হতা মানা ফরিবো। মরতফুয়ার হতা যদি মাইয়াফুয়ায়ে ন মানে, ঘর ইয়ানর মাঝে হনদিন শান্তি ন অইবো। হনদিন শান্তি, ঘর ইয়ানত্তুন অশান্তি দূর ন অইবো। হদে মাইয়াফুয়াইন্দরে তো বউত ডইল্লা গরি চাইলাম, বানাই ন ফারির। আল্লাহ রব্বুল আলামিন মাইয়াফুয়াইন্দরে কেনগরি বানাবিন দেহাই দের। واللاتي تخافون نشوزهن। ও মর বন্দা অক্কল, যদি সে তুঁয়ারার লই তুঁয়ারার বিবি অক্কলে নাফরমানি গরেদ্দে ইয়ানর ডর লাগেদ্দে অইলে, মাইয়াফুয়ায়ে নাফরমানি গরেদ্দে ইয়ানর লই তুঁয়াত্তু যদি ডর লাগেদ্দে অইলে, তুঁই হদে ফইলা শুরুত فعظوهن। ফইলা শুরুত কি গরা ফরিবো? নসিহত গরা ফরিবো। আঁরাত্তু যদি বিয়ারাম অইলে, ফইলা শুরুর মাঝে বল্লকর মাঝে ডাক্তর আছে যে ঔষুধ উগ্গুয়া আনি হাইর। ইয়ার ফরে ন অইলে এক্কান ফালাং হালি যাইয়রে দাবাই উগ্গুয়া মারির। ইয়ার ফরে ন অইলে যাইয়রে হাইস্যা বাজারর উকুলো যাইয়রে অপারেশন দিয়া ফইল্লে দির। দুনিয়ার মাঝে চিকিৎসা গরনর উগ্গুয়া দস্তুর আছে। আল্লাহ ফরমাদ্দে মাইয়াফুয়াইন্দরে গম গরিবার লাই এন্দিল্লা এক্কান দস্তুর আছে। ফইলা লম্বরর মাঝে মাইয়াফুয়ারে বুঝো। ঘরর মাঝে ওয়াজর মাহফিল দি, এন্দিল্লা তবলিগর জমাত যদি আইয়ে দে অইলে, 2.5 ঘন্টা লই যাইয়রে ঘরর মাঝে তারারে বুঝো, কোরআন হাদিসর হতা বুঝো, এন্দিল্লা সাহাবায়ে কেরাম অক্কলর বিবি অক্কলর ওয়াকিয়া অক্কল বুঝো। আল্লাহর নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি হযরত খদিজা রাদিয়াল্লাহু তাআলা আনহা, ইবা আল্লাহর নবীর ফইলা বিবি। ইবা এন আদইজ্জা বিবি আছিল, এন আদইজ্জা বিবি আছিল। আল্লাহর নবীয়ে ফুরা জিন্দেগির মাঝে তিনবার বলে চুগর ফানি ছাইজ্জিল, দিলর অশান্তি লই। হবার? তিনবার। একবার চুগর ফানি ছাইজ্জিল দে, হযরত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা দুনিয়াত্তুন ইন্তেকাল অনর বাদে। এ খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা যেত্তর মাঝে বলে ইবারে জানাজা টানাজা ফরাইয়েরে কবরস্থানর মাঝে লই গিয়ে, কবরর মাঝে দিবার সত এক্কান সুন্নত তরিকা আছে দে, ফছিম মিক্কা হাইত গরি, চেহারাগান ফছিম মিক্কা গরি দি, এন্দিল্লা গরিয়রে কবরর মুর্দা ইবারে নেড়াই দিয়া ফরে। এবেলা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে যেত্তর মাঝে বলে চেহারাগানরে মেলিয়রে ফছিম মিক্কা গরি দিবাল্লা বুলিয়রে চার, এনগরিয়রে দেদ্দে, দিলে মত্তর আব্বার মুখ মিক্কা ফিরিয়রে ফুব মিক্কা অই যাগই, ফছিম মিক্কা দিলে মত্তর ফুব মিক্কা অই যাগই। এন্দিল্লা মাঝে আল্লাহর নবী জনাব রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ও আল্লাহ, আঁর আদরর বিবি ইবা তো বেশি নেককার বুলি বুইজ্জিলাম, ইবা তো মর বেশি ফরমাদারি গইজ্জে। হযরত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা নিজর এদুন মালরে বেগ্গুলন আল্লাহর নবীল্লা বুলিয়রে ওয়াকফ গরি ফেলাইল। হক্কান টিঁয়া, উগ্গুয়া ফইসা আল্লাহর নবীর এজাজত ছাড়া হরচা ন গরে। আল্লাহর নবী বিয়া গরের দে টাইমর মাঝে আল্লাহর নবীত্তু কিচ্ছু ন আছিল। কিন্তু খদিজা বেশি ধন মাইনষর জরফোয়া, ইবাত্তুন বেশি টিঁয়া ফইসা অক্কল আছিল, ইন বেগ্গুলন আল্লাহর রাস্তার মাঝে সদকা গরি ফেলাইয়ে। এন উগ্গুয়া নেককার বিবি আজিয়া কবরস্থানর মাঝে দিবা দে, চেহারাগান কেনে ফছিম মিক্কা নঅর। এন উগ্গুয়া বাফের দে টাইমত আল্লাহ রব্বুল আলামিন হযরত জিবরিল দে ফাড়াই হদ্দে, ও জিবরিল, যাইয়েরে আঁর হাবিবরে যাইয়েরে হঅগই, আঁর হাবিবর কলবরে কন্ট্রোল গইত্তো হঅ। واصبر نفسك, ও আঁর হাবিব, তোঁয়ার নফসরে কন্ট্রোল গরো, তোঁয়ার মনরে কন্ট্রোল গরো, তোঁয়ার এরাদারে ঠিক গরো, তোঁয়ার মনরে ঠিক গরো। কিয়া? হযরত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, এ অইতে কিয়ামত আইয়ে ফইজ্জন্ত বলে ফছিম মিক্কা ন অইবো, ফছিম মিক্কা ন অইবো। কিয়া? অনে ফুগুত্তু আছো দে তল্লা। অনে হন্তু আছো দে তল্লা। অনে ফুগুত্তু আছো দে তল্লা। যে খদিজায়ে হায়াতে থাকিতে, যে খদিজায়ে হায়াতে থাকিতে হনদিন বলে তোঁয়ারে ফিট দিয়রে ন নেড়ে। এ খদিজা আজিয়া মউতর ফরে অনরে ফিট দিয়রে ফছিম মিক্কা অনানরে ইবাত্তুন গম ন লাগেদ্দে বলে। ও আরকানর মুসলমানর মা বইনাইন অল, আজিয়া জামাই লইয়রে সামান্য এক্কান হতা লইয়রে, আজিয়া জামাইরে ফিট দিয়রে জাগা আরেক্কান বদলিয়রে নেড়দ্দে মুসলমানর মা বইনাইন অল। আল্লাহর নবী জনাব রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, إذا دعا الرجل امرأة إلى فراشه فأبت فبات غضبانا। হদ্দে যহন উগ্গুয়া মাইয়াফোয়ারে জামাইয়ে দাওয়াত দিয়ে দে, ডাইক্কে দে, নিজর ফোঁয়াতি, অ বাজি, যহন এক্কান জরুরতল্লা অথবা নিজর ফোঁয়াতি নেড়িবাল্লা, এ টাইম ইয়ানর মাঝে মাইয়াফোয়ায়ে যদি আতিক্কা এন হইয়ে দে অইলে, ও জামাই, তত্তু কেনগরিয়রে দুয়া দিয়্যে, হাম গরিতে চুগে ন দেহর নে? এন্দিল্লা হদ্দে ন হঅ? ফোয়ালে দুয়া দিয়্যে, অথবা হামলে দুয়া দিয়্যে, তত্তু কেনগরিয়রে দুয়া দিয়্যে, তোঁয়াত্তুন এক্কা গরি সবর গরো না, এক্কা গরি সবর গরো না হইয়ে দে টাইম ইয়ানত, আতিক্কা যদি সে মরতফোয়ার দিলর মাঝে হষ্ট আই গিয়ই, এ টাইম ইয়ানর মাঝে বলে আতিক্কা মাইয়াফোয়া লইয়রে হষ্ট অইয়রে রাইত যদি হাড়াই ফেলাইয়ে দে অইলে, গুচ্ছার হালতত রাইত হাড়াই ফেলাইয়ে দে অইলে, لعنتها الملائكة حتى تصبح। আল্লাহ রব্বুল আলামিনে যেদুর ফিরিস্তা বানাইয়ে, এ ফিরিস্তা ইন বেগ্গুলনে বলে এ মাইয়াফোয়া ইবাল্লা আল্লাহর দরবারর মাঝে লানতর দোয়া গরে। কিয়র দোয়া গরে দে? তা আল্লাহর ফিরিস্তা অক্কলে দোয়া গইল্লে আল্লাহ ফিরাই দিবো না? বেশি বেশি মাইয়াফোয়াইন্তল্লা তাবিজ দুয়াল্লা ন চাইয়া। হদ্দে কেলসি সিয়ার দে, মাথা হঁরার দে, এন অইয়ে দে, অন অইয়ে দে। আঁত্তু বাবা থাইতে, আঁত্তু এরে মানুষ বাবারে তাবিজ দুয়াল্লা যাইতো। যেত্তর মাঝে মানুষ ইন তাবিজ দুয়াল্লা যার, এরে উগ্গুয়া আঁর ফরিচয় মিক্কা মানুষ গিয়ে। তা আঁই ইবারে হইদ্দে, আঁই তো অনে কিয়ল্লা আইস্যো দে? হদ্দে হুজুরত্তু উগ্গুয়া তাবিজল্লা আইস্যি দে। কিয়ল্লা? হদ্দে বউত্তু হদ্দে মাথা হঁরার দে। তা আঁই তারে হইদ্দে, আঁই হইদ্দে এক্কান হাম গরিস। তোর বউয়ে তোর লইয়রে কুচালি গরে নাকি? হদ্দে গরে। গরিলে তুই ইন লইয়েরে গুস্সা টুস্সা বেশি ন অইস। আঁই যেদ্দুর বুঝি ফারির, তোর গুস্সা অনর হারনে মাইয়াফুয়ার উঅরে লানত অর, এতল্লাই ইবাত্তু বিয়ারামি ন অদ্দে। মানুষ ইবা বাবাত্তু তাবিজ দোয়া লই গিয়ে, লই যাই বাদে ইন তিন দিয়ে, আর আরেকদিন লত ফাইয়ে। হদ্দে হুজুর, আঁই কি অনর বাবত্তু তাবিজ লইয়ি দে গম অইয়ি দে হই ন ফারি, নেকি অনে হইয়ো দে হতা ইয়ান মান্নি দে এতল্লা গম অইয়ি হই ন ফারি। ইয়ার আগত্তুন হদ্দে বেশি জাগার মাঝে দাবাই গইজ্জি, বেশি ডাক্তরহানা দুঁইজ্জি। হদ্দে বউত বৈদ্য অক্কলর তাবিজ দোয়া লই গিয়ি, হদ্দে গম ন, হদ্দে ইয়া হদ্দে গম অই গিয়ে। 1 লম্বর হারন, এই মাইয়াফুয়া লই জামাই নারাজ অন না। যেদুর নারাজ অইবো, এতুন অইতে আল্লার লানতর ফিরিস্তা অক্কল বেগ্গুনে আল্লার দরবারর মাঝে দোয়া গরে দে, মাইয়াফুয়া ইবাল্লা গজব মাগে দে। আজিয়া বাজি অল, আঁরার মা বইনাইন ঘরত্তুন এলে দে, আঁরার মা বইনাইনর হালত কেন অদ্দুর লাগের? অনেকে জামাইরে ন হর, এন্দিল্লা গরিয়রে বারে নেলের। অ বাজি অল, জামাইরে ন হইয়রে বারে নেলর হতা বাদ দ। হযরত আল্লার নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত উগ্গুয়া মাইয়াফুয়া যাইয়রে বিচার দেদ্দে, ইয়া রাসূলুল্লাহ, হদ্দে আঁর জামাই ইবা, ইয়া, ইবা আঁর কি? জামাই। হদ্দে আঁর জামাইল্লা অনর হাছে বিচার দিতো আইস্যি দে, কি বিচার? হদ্দে আঁর জামাইয়ে, আঁই যদি নোয়াজ ফইত্তো থিয়াইলে নোয়াজ্জিন টানিয়রে আঁরে ভাঁই দি ফেলে। হদ্দে নোয়াজ্জান ভাঁই দি ফেলে। 2 লম্বরর মাঝে আঁই যদি রোজা ধরি দইলে আঁর রোজাগিন ভাঁই দি ফেলে। 3 লম্বরর মাঝে আঁর জামাইয়ে নিজে নোয়াজ ন ফরে। হবান হইয়ে? তিন্নান। আল্লার নবীয়ে হদ্দে, তুই তোর বউঅর নোয়াজ ভাঁই দর নেকি? হদ্দে, ইয়া রাসূলুল্লাহ, অয়। তোর বউয়ে রোজা ধরে দে, রোজাগিন ভাঁই দর নেকি? হদ্দে, ভাঁই দি। হদ্দে, তুই নোয়াজ ন ফরস দে? হদ্দে, ইয়া রাসূলুল্লাহ, বাজে টাইমর মাঝে এন্দিল্লা ইয়ে অই যাগই, টাইমর উঅরে নোয়াজ ন। তা আল্লার নবীয়ে হদ্দে, তুই এন্দিল্লা আল্লার নাফরমান, যে নোয়াজরে আল্লাহ রব্বুল আলামিনে ন ফইল্লে কাফের অইবো বুলি হর, এ নোয়াজ নিজে ন ফরর দে ন ফরর, আর জনরে কেনে ফইত্তো ন দর? যে রোজা আল্লাহ রব্বুল আলামিনে ফরজ গইজ্জে, যে রোজারে ফরজ গইজ্জে, যে রোজা ধরিলে আল্লাহ রব্বুল আলামিনে নিজে বাদে আজর দিবো বুলি হর, এ রোজা কেন নিজে ন ধরর দে ন ধরর, আর জনরে কেন ধইত্তো ন দর? তই সাহাবি ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আগে আঁরে গিন এক্কা গরি ফুনো। হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আঁর ঘরর মাঝে আঁই একজন হামইয়া, আঁত্তু বউ ফুয়াইন বেশি আছে, আঁত্তু রাইতে দিনে ডিউটি গরা ফরে, রাতিয়া হামত যাইগই, দিনর মাঝে হামত যাইগই, রাতিয়া হামত যাইলে, দিনর মাঝে হামত যাইলে, আঁই বউঅর লইয়রে দল অইবার আঁত্তু রাইতে দিনে হনো সুযোগ নাই। তই এরে মাঝে আঁই দিনর মাঝে উগ্গুয়া শুটকি ফাইলে মত্তর দুঁরি আইয়ি, ঘরর মাঝে আইয়রে দেকি দে ইবায় নফলিয়া রোজা ধরি বই থাকে। আঁই যেত্তর মাঝে নফলিয়া রোজা ধরি বই থাকে দে ইয়ান দেকি, আঁই হদে রোজারে ভাঙিয়রে আঁর হাম আঁই গরিয়রে যাইগই। ইয়ার ফরে 2 লম্বরর মাঝে আঁই রাতিয়া যেত্তর মাঝে রাইত অনার নিষেধ, এক্কা গরিয়রে সুযোগ ফাইলে মত্তর ঘরর মাঝে আইয়ি, ঘরর মাঝে আইয়ি দে টাইমর মাঝে চাই দে ইবায় তাহাজ্জুদর নোয়াজর নিয়ত বাঁধি ফেলে। হদে যেত্তর মাঝে নোয়াজ বাঁধি ফেলে, আঁত্তু নোয়াজ ইয়ান আদায় গইত্তে গইত্তে আঁত্তু জুরানি আই যাগই। কিয়া? রাইতে দিনে ডিউটি দিতে তল্লা। হদে আঁত্তু জুরানি আইবার আগে মাইয়াফুয়া ইবার বউঅর নোয়াজরে ভাঙি দিয়রে আঁরগানরে ফুরা গরি ফেলাই দে। তা আল্লার নবী হদ্দে, অয় নেকি? হদ্দে অয়। হদ্দে তুই নোয়াজ ন ফরস দে? হদ্দে আঁই রাইতর রাইত নিশির মাঝে যেত্তর মাঝে আইয়ি, হদ্দে আঁত্তু যেত্তর মাঝে ঘুম ধরি যাগই, বাজে টাইমর মাঝে আঁত্তুন ফজরর নোয়াজ আঁই বেল উডি বাদে টান ফাইলে, এতুনর মাঝে যাইয়রে ফরি দি। আল্লার নবী জনাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবার হদ্দে, لا يحل للمرأة, হদ্দে মাইয়াফুয়াইন্তল্লা বুলিয়রে জায়েজ নাই। কি জায়েজ নাই যে? أن تصوم, হদ্দে রোজা ধরন, কি রোজা ইন? অ বাজি অল চাইয়ো, ফরজ নোয়াজ, ফরজ রোজা বুলি ঢারিবা, নফল রোজা ধরন জায়েজ নাই। وزوجها شاهدان, যদি সে তোঁয়ার জামাই ঘরর মাঝে থাকে, এই টাইম ইয়ানর মাঝে নফল রোজা ধরন নান মাইয়াফুয়াইন্তল্লা জায়েজ নাই, إلا بإذنه, ধরি ফারিবা, হাত্তু এজাজত লওয়া ফরিবো। জামাইত্তুন এজাজত লওয়া ফরিবো। ও মাইয়াফুয়া, তুই তো আজিয়া আঁর হাছে বিচার দিতে আইস্যস দে, তোর রোজা ভাঁই দে বুলি হর, তোর নমাজ ভাঁই দে বুলি হর, তোল্লা বুলিয়রে আল্লার ফরজিয়াত অক্কল বাদে জামাইর এতাআত গরন নান বেগ্গুনত্তুন আরো বড় এবাদত। বেগ্গুনত্তুন বড় এবাদত হন্নান বলে? জামাইর কি গরন? এতাআত গরন। অ বাজি অল, জামাইর এতাআত কেনগরি গরা ফরিবো হই ফারনে? আল্লার নবী জনাব রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, أيما امرأة ماتت, হদে যদি সে হনো উগ্গুয়া মাইয়াফুয়া মরি গিয়ই, وزوجها عنها راض, যদি সে মাইয়াফুয়া ইবার জামাই এই মাইয়াফুয়া ইবার লইয়েরে রাজি আছে, মাইয়াফুয়া ইবার লই কি আছে? রাজি আছে। তে মিয়ানর মাঝে যদি সে মাইয়াফুয়া ইবা মইজ্জে দে অইলে, دخلت الجنة, এই মাইয়াফুয়া ইবারে আল্লাহ রব্বুল আলামিনে জন্নতর মাঝে দাখিল গরিবো। أيما امرأة ماتت وزوجها عنها سخط دخلت النار। যদি সে হনো উগ্গুয়া মাইয়াফুয়া দুনিয়াত্তুন এন্তেকাল অই গিয়ই, এই টেমিয়ানর মাঝে মাইয়াফুয়ার লই জামাই নারাজ, হদে মাইয়াফুয়া ইবা সিধা জাহান্নামত যাইবো। হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা একদিন না হযরত আলী কাররামাল্লাহু ওয়াজহাহু লই হতাবার্তা হদ্দে টাইমত, কি হদ্দে? ইতারা দুনোজনে হতা হদ্দে রে। আতিক্কা মিক্কা এন এক্কান হতা বাইর অই গিয়ে হযরত ফাতেমাত্তুন, যে হতাগান হযরত আলীত্তুন নাফসন্দ লাইগ্গে। হইজ্জা দিয়ে দে ন? অ বাজি অল, এরে হইজ্জা যদি ন দেখো, ইয়ার হদুন নেলাইয়ে বাজি, দুনিয়ার মাঝে রোহিঙ্গা কওমি নিরস অইতে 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 হন্দিল্লা অইয়ে হই ফারনে, জামাইরে বউ মারে দি, বউরে জামাইয়ে মারে দি, এক হতা ভিডিও গরি নেটত তুলি দে। কেন বেগারিত্তা কওম? অ বাজি অল, আঁরা রোহিঙ্গা কওম এক্কান জিনিস ভাবি চাই দে, আঁরা দেশিত্তা মাছ, কোরাল মাছ, গুইল্লা মাছ বাজারত্তু লইদ্দে ন নে? লয় নে ন লয়? এলে বিলাইয়ারে দিন গম মাইনষে লয় নে? বিলাইয়া হদুন আছে দিন গম মাইনষে লয় নে? ন লয়। হই দিবো। আঁত্তু উগ্গুয়া কোরাল মাছ চাইতো মনে হর, আঁত্তু 1 কেজি গুইল্লা মাছ চাইতো মনে হর। তুই বিন্না বাজারর মাঝে আনিবি দে, ইন মাইনষে ন দেখে ফান হইল্লা ভরি রাখিবি। এইল্লা ন নে? আঁরার মা বোনে এ গুইল্লা মাছত্তুন আরো বেদামি অই গিয়ে দে। অ বাজি, কোরাল মাছর দাম বুইজ্জস, গুইল্লা মাছর দাম বুইজ্জস দে, আর জনে দেখি ওয়ান গরি ন আনর। আজিয়া এন উগ্গুয়া মাইয়াফুয়া, যে মাইয়াফুয়াত্তুন আল্লাহ রব্বুল আলামিনে আব্দুল কাদের জিলানী রহমতুল্লাহি আলাইহির দইল বুজুর্গ বানাইয়ে, যে মাইয়াফুয়ার ফেডত্তুন আল্লার নবী জনাব রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দইল পয়গম্বর বাইর গইজ্জে, এন মাইয়াফুয়াইন্তর আজিয়া গুরা দুনিয়ার মধ্যে দাহত দে, তুই হন্দিল্লা বেগারিত্তা কওম। তে হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হযরত আলী কাররামাল্লাহু ওয়াজহাহু লই হতাবার্তা হদ্দে রে, কিনে ইচ্ছা এক্কান তর্কাতর্কি অই। হতা ইয়ান অইলদে ইয়ানা। হযরত আলীয়ে হইয়ে দে, হদে আল্লাহ তাআলা হদে মাইয়াফুয়াইন ইন হদে ইয়া। আঁর আল্লাহ বুলিয়োরে হদে শয়তানর জাল বানাইয়ে দে, শয়তানর জাল বানাইয়ে দে। ইয়ার পরে হদ্দে, ونعوذ بالله من شر الشياطين। হদে আল্লাহ রব্বুল আলামিনে আঁরারে এক্কা হদে, এ মাইয়াফুয়াইন শয়তানর জাল ইনত্তুন এক্কা আল্লাহ আঁতারারে হেফাজত গরুক। এ ন হ। এবেলা হযরত ফাতেমায়ে জোয়াব দেদ্দে, ও আলী, আঁরারে আল্লাহ তাআলা শয়তানর জাল বানাইয়ে বুলি হদ্দে, আল্লাহ রব্বুল আলামিন আঁরারে মরতফুয়াইন্তল্লা বুলিয়োরে ফুল বানাইয়ে, মরতফুয়াইন্তল্লা কি বানাইয়ে দে? ফুল বানাইয়ে, যে ফুলরে দুনিয়া ইনর মাঝে হনো উগ্গুয়া মরতফুয়ায়ে এই খুশবু ইন হাসিল ন গরে দে এন্দিল্লা মানুষ নাই। খুশবু ইবারে হনিক্কা ন ফোয়া দে এন্দিল্লা মানুষ দুনিয়ার মাঝে নাই। হতা ইয়ান আলীত্তু গম ন লাগে। এদ্দুর হইয়ে দিয়া। আলীয়ে হইয়ে দে হতা ইয়ান আরো ডঁর ন। হযরত ফাতেমারে, তুঁয়ারারে শয়তানে কি বানাইয়ে হইয়ে দে? জাল বানাইয়ে হইয়ে দে। তে আলীরে হইয়ে দে আঁরা ফুল, এ ফুলর খুশবু ইবা ন ফোয়া দে হনো মরতফুয়াইন নাই। এন হইয়ে দে হতা ইয়ান লইয়েরে হযরত আলী নারাজ অই গিয়ই। নারাজ অইয়ে দে হতা ইয়ান হযরত ফাতেমায়ে বুঝি ফাইজ্জে। বুঝি ফারিয়োরে বলে হযরত আলীর ঠেঙর মাঝে ফত ধরি ধরিয়োরে এবেলা মাফ চাদ্দে টাইমত হযরত আলীর এডে হাত্তু ধইল্লে এডে হাত্তু ফিরি যাগই, এডে হাত্তু ধইল্লে এডে হাত্তু ফিরি যাগই। এন এন বলে 100 বার ফইজ্জন্ত মাফ চাই বাদে হযরত আলীয়ে মুখত্তুন এক্কা গরিয়োরে মুখ গালি আইস্যে। হবার বাদে? 100 বার বাদে। এবেলা টাইম ইয়ানত বিন্না ফজরর ফাইট্টো মত্তর হাঁদি হাঁদি আল্লার নবীর দরবারর মাঝে যাইয়েরে ফোঁইছ্যে গই। হনে? হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা যাইয়েরে হদ্দে, আব্বাজান, আজিয়া রাতিয়া আঁই অদ্দে অনর জামাইর দরমিয়ানর মাঝে এক্কান ঘটনা অইয়্যে। হদ্দে কি অইয়্যে? এন এক্কান হতা হতার মাঝে অনর জামাই আল্লাহ নারাজ অই গেইল গই। হদ্দে নারাজ অনর বাদে হদ্দে আঁই একে একে 100 বার ফইয্যন্ত ফঅত ধরি মাফ চঅনর বাদে হযরত আলী হদ্দে আইস্যে, আইস্যে দে ইয়ানত্তুন বুঝি ফাইল্লাম দে আলী রাজি অইয়্যে দে ইয়ান। কিন্তু আঁত্তু ডর লাগেদ্দে আলী নারাজ আছিল দে টাইম ইয়ানত হনো আল্লাহ রব্বুল আলামিন নারাজ অইয়েনে আলিয়া কিয়ামতর মাঢর মাঝে যাইয়েরে আঁর বাবত্তুন হনো আল্লাহর দরবারর মাঝে শর্মিন্দাগি উঠা ফরিবো নে, ইয়ানর ডর লাগেদ্দে। ও আব্বাজান, অনর হাঁছে আইস্যন দে। তে তোর মাঝে আল্লাহর নবী ফরমাদ্দে, ও ঝি ফাতেমা, তুঁই আলীরে রাজি গইজ্জো দে, বেশি খুশির হতা, বেশি খুশির হতা। لو مت قبل أن ترضي لعلي। ও ঝি ফাতেমা, আতিক্কা যদি সে তুঁই আলীরে নারাজ গরিয়েরে যদি দুনিয়াত্তু মরি যাইতা গই, ما صليت عليك، ما صليت عليك। ও ঝি ফাতেমা, যদি সে তুই আলী নারাজ আছিল দে টাইমর মাঝে তুই যদি মরি যাইতি গই, আঁই নবী মুহাম্মদে, আঁই তোর বাপ মুহাম্মদে, আঁই আল্লাহর নবী মুহাম্মদে তোর জানাজা ন ফরাইয়েরে কবরত দি ফেলাইতাম। তইলে বাজি অল, আজিয়া আঁরা কেন কেন হতা অক্কল বাইর গরি ফেলের, বাজে বাজে মাইয়াফুয়াইন্তে হদ্দে বলে, হদ্দে আঁর হতা মতিন চলিলে চলিবি, আর যদি সে আঁর হতা মতিন চলি ন ফাইল্লে, তোর এন্দিল্লা জামাইর দরকার নাই। আঁই অইলাম দে 5 সোয়া জমিন, আঁত্তু জামাইর হমি নাই। আইন্নে দে কি মাইনষর জরফা? ডঁর মাইনষর ঝি। তো মাইয়াফুয়া ইবা হদ্দে, তুই আঁর হতা মতিন চলিলে চলিবি, আঁর হতা মতিন যদি ন চলস দে অইলে, আঁত্তু তোর এইল্লা জামাইর দরকার নাই। আঁত্তু টিঁয়া আছে, আঁত্তুন জামাইর হনো হমি নাই। আঁর হতা মতন চলিলে ভালা, আর নইলে তোর এন্দিল্লা জামাইর দরকার নাই। আঁই অইলাম দে 5 সোয়া জমিন, আঁত্তুন সারার হমি নাই। মাইয়াফুয়াইন্তে হদ্দে। এ কুরআনর হতা, হাদিসর হতা, মাইয়াফুয়াইন্তরে বুঝাই বুঝাই। অ বাজি অল, আল্লাহর নবীর সাহাবায়ে কেরাম অক্কলর বিবি অক্কলর হতা অক্কল বুঝাই বুঝাইয়েরে মাইয়াফুয়াইন্তরে বুঝা। তো যদি ন দে অইলে আল্লাহ ফরমাদ্দে, واهجروهن في المضاجع। হদ্দে বিছানারে আলগ গরি দিবা, বিছানারে আলগ গরি দিবা। আল্লাহর নবী জনাব রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, ولا تهجره إلا البيت। হদ্দে বাজি, তুঁই বিছানা আলগ গরিবা ঠিক আছে, কিন্তু ঘরর ভুতরে গরা ফরিবো, ইয়াতে ন, মাইয়াফুয়ায়ে নাফরমানি গরিলে মত্তর, অ বাজি মারিয়েরে দুরা দিয়ে দে বরত, ইবা গিয়ে ইয়া রাস্তা ন এলাইয়ে দে, বনাই উগ্গা ঘরর মাঝে ঘর জামাই আছে দুয়া, ইবার লই রইন ফুয়াইতে বইয়ে দে রাইতর রাইত নিশির মাঝে। তুই ইবার লই বিছান আলগ গরি লাভগান কি অইয়্যে? ইবা তার জুতি। বিছান যদি আলগ গরা ফরদ্দে অইলে, ولا تهجروه إلا البيت। অ বাজি, তুঁয়াত্তুন বিছান যদি আলগ গরা ফরদ্দে অইলে, এন এক্কান জাগার মাঝে বিছানরে আলগ গরিবা। মাইয়াফুয়া ইবায়ে জামাইর হমি যিয়ান আছে, ইয়ানরে বুঝি ফাইল্লে, তুঁয়ার হাঁছে আইয়েরে, ফঅত ধরিয়েরে মাফ চাই ফারে দে, এন্দিল্লা এক্কান জাগার মাঝে মাইয়াফুয়ারে রাখা ফরিবো। ইবাত্তু জামাইর হমি বুঝা ন ফরিবো নে? আল্লাহর নবী হদ্দে জামাইর হমিগান বুঝাইবাল্লা তুঁই বিছানান আলগ গরিবা দে, ইয়া ঘরত্তু দুরাইয়েরে বরত দুরা দিলা, ইবায়ে বনাই লইয়েরে ঢং সারি হাম শুরু গইজ্জে, ইবাত্তু তুঁয়ার আর লাগের নে? এ হতাল্লা বিছানা আলগ গরা ফরিলে হডে গরা ফরিবো? ঘরত। 3 নম্বরর মাঝে ফরমাদ্দে, واضربوهن। 3 নম্বরর মাঝে তো যদি গম ন দে অইলে, হদ্দে তুঁয়ারা মাইয়াফুয়াইন্তরে মারি ফারিবা। অ বাজি, মারার উগ্গা সিস্টেম আছে। মারার উগ্গা সিস্টেম আছে। এনগরিয়েরে ন মারিবা দে। لا تضرب بالوجه, মুখ চাইয়েরে ন মারিবা। ولا تقبح, হদ্দে হালত বিগড়ি যার ন মাইজ্জো। অ বাজি, এনগরিয়েরে, আদ্দাইন্না এক্কান বাঁশর মাথাইন্না আছে দে ইয়ান লইয়েরে এনগরিয়েরে মারদ্দে, মারিয়েরে কেল্লান বাঁই দিয়েরে ডাক্তারহানা ভর্তি গরর। আরে কিয়ামতর মাঢর মাঝে হনিক্কায়ে যদি সে জররা বরাবর হনিক্কারে জুলুম গরদ্দে অইলে, এই জুলুমর বদলা ইয়ান কিয়ামতর মাঢর মাঝে দিয়া ফরিবো। আল্লাহর হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর জমানার মাঝে মিসরর বাদশা বানাইল দে আমর ইবনে আস রাদিয়াল্লাহু তাআলা আনহুরে। এই আমর ইবনে আস রাদিয়াল্লাহু তাআলা আনহুর উগ্গুয়া ফুয়া আছিল। মিসরর মাঝে উগ্গুয়া প্রতিযোগিতা চলের দে, ঘুড়ার লইয়েরে দুঁড়াদুঁড়ি দিয়েরে। এডে বলে চাদ্দে উগ্গুয়া মাইয়াফুয়া দুঁড়ার মাঝে জিতে, জিতে মাত্তর এডে দুঁড়াদুঁড়ি দিয়ে দে এডে আমর ইবনে আস রাদিয়াল্লাহু তাআলা আনহুর ফুয়া উগ্গুয়া আছিল। এই আমর ইবনে আস রাদিয়াল্লাহু তাআলা আনহুর ফুয়ায়ে মাইয়াফুয়ারে মাইজ্জে, তুই জিতস কেন গই? এবেলা হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর হাছে বিচার দিতে আইস্যে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ও মাইয়াফুয়া, তোঁয়ারে হযরত আমর ইবনে আস রাদিয়াল্লাহু তাআলা আনহুর ফুয়ায়ে যেন্দিল্লা গরিয়েরে মাইজ্জে, তুই এন্দিল্লা গরি মার। হযরত আমর ইবনে আস রাদিয়াল্লাহু তাআলা আনহু আছে মুনতুন। এবেলা যেত্তর মাঝে মাইজ্জে, ইয়ান লইয়েরে হযরত আমর ইবনে আস রাদিয়াল্লাহু তাআলা আনহুরে হযরত উমরে বুঝাই দেদ্দে, ও আমর ইবনে আস, আজিয়া তোর ফুয়ারে মাইয়াফুয়া ইবা মাইজ্জে দে ইয়ান লইয়েরে মনর মাঝে অশান্তি লাগের নিকি? অশান্তি ন অইস, অশান্তি ন অইস। হালিয়া কিয়ামতর মাঠর মাঝে এ মাইরর বদলা, ইবার বদলাত তোঁয়াত্তু তো আসামি বনিয়েরে উডা ফইত্তো। কিয়া, তুঁই জাগা ইয়ানর কমান্ডার দে তল্লা। তইলে মাইয়াফুয়াইন্তরে মারিবার সময় এন্দিল্লা গরিয়েরে ন মারিয়ুন দে, ইতারার হালত বদলি যাগই। অ বাজি, হন্দিল্লা গরি মারা ফরিবো হইবার নে? হনিক্কা যদি হঅ, বাজি ফাইকত্তু যাই এক ঘড়া ফানি আনগই। হদ্দে ফাইক চিবি দি চাই, ফাইকর ডেডা ন লরে ফান। ফানি আনি ফারিবো না? আবার মারি এন্দিল্লা ইয়ে ন। হন্দিল্লা? এডে মা লইয়েরে বউ লই হইজ্জা দিয়ে, যেত্তর মাঝে হইজ্জা দিয়ে, বউরে দুঁরাই কামরা গলাই ফেলাই। মারেদ্দে বেড়ার মাঝে, মায়ে বুঝেদ্দে হরে মারের। বউরে। ইবা এই মারে আর দিন ফাইলে কেন গরিবো হন লাগে। তো হইদ্দে বা, ফাইকত্তু যাই এক ঘড়া ফানি আনগই। এন হইলে, চাস, এডে ফাইকর ডেডা ধরিবি। ইতা ফানি আনি ফারিবো না? এদ্দুর ন, এদ্দুর গরিয়েরে মারিবা দে, যিয়ান লই ইবা বুঝি ফারে। এ তিন্নান হাম যদি গরেদ্দে অইলে, আল্লাহ রব্বুল আলামিন ফরমাদ্দে, মাইয়াফুয়া ইবা তোঁয়ার ফরমাদারি হামাহা গরিবো। অবশ্যই, অবশ্যই গরিবো। যদি সে গরেদ্দে অইলে, فإن أطعنكم فلا تبغوا عليهن سبيلا। এ যেত্তর মাঝে তোঁয়ার ফরমাদারি মাইয়াফুয়া ইবা গরে, এবেলা তুঁই এক্কান রাস্তার ঢইল্লা তুয়াইয়েরে মাইয়াফুয়ারে হষ্ট দিবাল্লা ন চাইয়ো। মাইয়াফুয়ারে, ফইলা মাইয়াফুয়া ধরা আছিল দিয়া ইবারে জুলুম গরি ন ফারে। এলা মাইয়াফুয়ারে ফিডা টিডা দিয়েরে ওয়াজ নসিহত গরি গম অইলে মত্তর, এবেলা ইবারে জ্বালাইবাল্লা ইতা রাস্তা এক্কান ন লাইবো, এন ন গইজ্জো। إن الله كان عليا كبيرا। ও বন্দা, এ হতাগান মনত রাকিবি দে, আঁই রব্বুল আলামিন বেশি বড়, বেশি আলা। এ হতাগান মনত রাকিস। আল্লাহ পাকে আঁরা বেগ্গুনরে জামাইরে বউঅর মুহাব্বত দিলর মাঝে রাকিবাল্লা, বউয়ে জামাইর হতা মানিবাল্লা, আল্লাহ পাকে আঁরা বেগ্গুনরে তৌফিক আতা ফরমউক। وآخر دعوانا أن الحمد لله رب العالمين.